ทักทายสบายดี เจริญพร สวัสดีทุกคน อีพ่ออีแม่ อันนี้ก็ this is sticky rice ขนาด This is right, yes. Right, right. Rice stick แปลว่าเหนียว rice แปลว่าข้าวเนาะ ขอเจริญพรเด้อ โยมพ่อโยมแม่ทุกท่านทุกคน อันนี้ก็เป็นนิสิตนักศึกษาพระลาวเนาะ อันนี้ก็พี่สันติ ทองอาสา อยู่วัดโพธิ์นนทัน โอ้ อันนี้ก็ครูบากองเนาะ คนไชยบุรี Are you crazy, bro? คนไชยบุรี บอกแม่ออกแม่ต้นเพิ่นแบบผู้ใดมีใจใส่ศรัทธาซื้อเต็นท์มาถวาย เต็นท์กางเงินเวลากินข้าวมันจะบ่ได้ตากฝนเนี่ย เออ มีคนคอมเมนต์อยู่ เอ้า เว้าเลยขนาดนี้ บ่เป็นหยัง ทักทายสบายดี อ้าว อันนี้ก็เป็นหลวงพี่ประธานชมรมเฮาเนาะ เป็นพระแฝดกันบ่ครับ อ๋อ เพิ่นว่าต้องการเต็นท์เนาะขนาด คือการขนาด เพราะว่าช่วงนี้ก็ยามฝน ยามฝนนะ อันนี้เป็นบ่อนฉันเพลเนาะ ฉันเพลของพระนิสิตลาว ก็ โอ้ย เวลาฝนตกมันลำบากขนาดเนาะ แม่นบ่เนาะ เมื่อวานนี่ข้อยก็ล้างแล้ว แม่นบ่ เว้าดีๆ แม่ เว้าแบบ แม่น แบบ คือแบบเวลาฝนตกจังซี่ เหตุผลเนาะ เหตุผลที่อยากได้อันนั้นเนาะ แม่น มันเนื่องกับเวลาตอนแดดเฮาก็สิได้ฉันแบบนี้ แต่ว่าอยากได้เต็นท์ประมาณแบบอันใหญ่เนี่ย แบบใดขนาดประมาณ ถ้ามีโยมมาถวายเนาะ อันนี้ เจริญพรเด้อโยมพ่อโยมแม่ ถ้าผู้ใดอัน อันนั้น เพราะว่านิสิตลาวเฮาก็เริ่มมาหลายแล้ว เออ มีจิต อยากให้แบบทุกองค์มาฉันข้าวนำกันนะ ที่ปัญหาหลักๆ ที่นิสิตลาวบ่อยากมาฉันข้าวก็คือหนึ่ง มันบ่มี สถานที่เนาะ สถานที่ ก็คือโต๊ะตั้ง โต๊ะตั้งก็มีอยู่เนาะ แต่ว่าคืออันนี้ล่ะ เอาเต็นท์อันนั้นเนาะ คนนั้นเนาะ แม่น เต็นท์ เออ โต๊ะตั้งมีอยู่แล้ว แต่ว่าเนี่ย เต็นท์ตั้ง มีแต่เต็นท์ อันนี้เอาเก้าอี้เลยเนาะ ตั้ง ภาษาลาวว่าตั้งเนาะ เอาเก้าอี้นะ เก้าอี้ อันนี้โต๊ะ อันนี้เป็น เอาง่ายๆ คือ ก็ดีคือกัน วัดนี้อยู่ไสขนาด วัดของนิสิตลาวฉันเพลทุกมื้อนะ ก็อันนี้จะเป็นที่อยู่ที่ มจร วิทยาเขตขอนแก่น ก็คือหลังสถานี อยู่หลัง มจร เลยเนาะ แม่น หลังสถานี อันเจริญพรอีกทีหนึ่งเด้อ สำหรับอันทุกคนที่ยังบ่เข้าใจเทื่อ ก็คือนิสิตลาวมาเรียนอยู่ไทย ก็มาอาศัยนี่แหละเนาะ อาศัยอันพระอาจารย์เพิ่นอยู่วัดป่านี่แหละ ข้าง จะวัดป่าก็บ่แม่น ข้าง มจร เนาะ แม่นครับ คือว่าเป็นสถานที่ของ มจร ใช้คำว่าบ่อนที่พระนิสิตลาวมาพักก็ว่าแม่น พระพักเพื่อเฮียนนั่นแหละ เฮียนหนังสือ มาเฮียนที่ มจร เนาะ มาเฮียนเมืองไทยก็จะอาศัยโยมพ่อโยมแม่ทางฝั่งไทยนั่นแหละเนาะ ส่วนมากครูบาอาจารย์ฝั่งไทย อันนี้เป็นประธานชมรมเนาะ เพิ่น อันตามที่เพิ่นเว้าให้สู่ฟังเนาะ ก็คือเพิ่นอยากได้เต็นท์ เพิ่นว่าถ้าผู้ใดมีจิตใจเนาะ อยากศรัทธา มี อยากทำบุญเนาะ อยากมาถวายเต็นท์ เต็นท์ก็คือเอาไว้กางนี่ทุกคนนะ โยมพ่อโยมแม่ เอาไว้กางเวลาฝนตก เวลาแดดมันก็สิ แต่เวลาฝนตกนี่จะลำบากนิดนึง เพราะว่ามันเป็นแบบประมาณนี้เนาะ ฝนตกมันก็สิเปียกเนาะ มันก็สิบ่ค่อยสะดวกปานใด บ่ค่อยอำนวยปานใดในการเวลาฉันเพลเนาะ โดยเฉพาะก็คือฉันเพลนั่นแหละ เพราะว่าพระนิสิตลาวทุกองค์เนาะ ที่มาเรียน มจร นี่ก็ต้อง ส่วนหลายเลยเนี่ย มาฉันเพลนำกัน ฉันข้าวสามัคคี อันนี้ก็เป็นกุฏิของพระนิสิตลาวคือกันเนาะ เป็นพระ อันนี้ก็เดี๋ยวมาสนทนาหลวงพี่กัน เขาไม่แล้ว เขาไม่แล้ว ให้สั่งข้าว เฮ้ย มาห้องเขาเลย มา มา 560 บาท ป้า ขี้ฝุ่นอะไรเนาะ นั่งบ่ได้ขนมเดียว เอาหมอนั่ง ขนมมีอยู่แล้วขนม สั่งข้าว เอ้า คือว่าคุ้นๆ เหรอ นี่ เออ นี่นะ เอาไหมครับว่ากล้อง น้องพี่ ตอนเช้านี่ไปไส จะไปไส วัด เอ้า ตอนเช้านี่นะ ตอนเช้านี้ นี่ ไปกรรมฐาน อ๋อ กรรมฐานแล้วได้ยังเนี่ย ได้ความรู้ เอ้ย สุดยอด โอ้ ดีแท้ว่ะ ความอดทน เฮ็ดให้เฮาขึ้น สมมุติเฮาเวลาเฮานั่ง เฮาก็ได้สมาธิ เออ ก็คือไปปฏิบัติธรรมมื้อเช้าเนาะ แม่น ไปปฏิบัติธรรม วิปัสสนากรรมฐานหน่อยหนึ่ง เออ เป็นบทเรียน ใช้คำว่า สิ่งที่เฮาบ่เคยได้เฮ็ด เฮาก็ได้เฮ็ด เออ หลวงพี่ยัง เดี๋ยวแนะนำตัว introduce ก่อน introduce yourself ก่อน ตัวสลัด โดยขนาด เอาภาษาไทยก็ได้ มาเรียนในไทยเด้ พระสายเพชร ขนงศิลป์ วชิรสุมโน พระยังนะ ค่อยๆ ขนาด slow slow again ค่อยๆ ผมบ่ได้ยินเมื่อกี้เนี่ย เสียงดัง พระสายเพชร ขนงศิลป์ อ๋อ วชิรสุมโน ฉายาเนาะ ฉายา อ๋อ เป็นนิสิตนักศึกษา เป็นนิสิตนักศึกษาทรงลาว ปีที่ 1 ปีที่ 1 สาขา สาขาศาสนาปรัชญา ศาสนาและปรัชญาเนาะ โอ้ ของแท้ตอนนี้ ความหวังของชาติ แม่น ความหวังของชาติเพื่ออนาคตสังคม ของพุทธศาสนานะครับ แม่น อ๋อ เรียนศาสนาเนี่ย พุทธศาสนากับแม่น สังคมกับแม่น เฮ็ดเวียกได้สองโคก ข้าน้อยนี่คิดว่าย่านี่เป็นคนมักเรียนภาษาอังกฤษตอนแรก เพราะเห็นหน้าตาย่ามันคล้ายๆ แบบต้องฝรั่งว่าซี่นะ คือฝรั่ง หมายถึงแบบ เป็นคนแบบย่าในสไตล์แบบ คือจะ speak English นะ แต่ว่าสุดท้ายเพิ่นเลือก เพิ่นมักสาขาปรัชญาเนาะ แม่น จะเรียนสาขาหยังก็ได้เขาหน่อยว่าเนาะ เพราะว่า เรียนสาขาดี อย่างน้อยเฮาก็ได้ เรียนสาขาใดก็ดีหมด อย่างน้อยเฮาก็ต้องเอาไปต่อยอดต่อ บางทีเรียน ป.โท เรียนสายอื่นก็ได้เนาะ นั่นแหละ ถิ่นฐานบ้านเกิดอันย่าเพชรนี่ ใช้คำว่าย่าเพชรเลยเนาะ มันจึงสบายสินะ นั่นแหละ ย่าเพชรนี่เป็นคนสะหวันคนใดเนาะ คนสะหวัน อยู่ เป็นคนเมืองอัสสมพร อ๋อ โอ้ย อัสสมพร อ้อมคนๆ เด้อเนี่ย แม่น คนอัสสมพรบ่ แม่นคนอัสสมพร อ๋อ บ้านไซพุนซิม อ๋อ บ้านไซพุนซิม อ๋อ อยู่ในเมืองบ่ขนาด บ่ อยู่แถวนอก อ๋อ บ่ไปเพิ่มเนื้อยังวะ เพราะว่าข้าน้อยรู้จักโรงเรียนอัสสมพรนะ มศ อัสสมพร ก็อยู่ในเมืองมั้ง อันจังซี่เนาะ ยังพอยังมีอันพระมาเรียนอยู่ลาวนี่ ส่วนหลายก็อยู่ต่างจังหวัดหรืออยู่ต่างแขวงภาษาลาวเนาะ อยู่คนละแขวงคนละอำเภอจังซี่นะ มาเจอกันจังซี่ มารู้จักกัน ก็บ่รู้จักกันมาก่อนเนาะ มาเรียนต่างคนต่างมาจังซี่นะ ต่างคนมา มาหาประสบการณ์ ทั้งแปดทิศทั้งหลาย แม่น มาหาประสบการณ์เนาะ แม่นละ จังได๋เรียนได้เดือนหนึ่งเลย ก็พอโอเคอยู่ อ๋อ บ่ยากบ่ง่ายเนาะ แม่น บ่ยากบ่ง่าย พอแต่ว่าเฮาตั้งใจ ย่านี่ สำหรับย่านี่ยากบ่ภาษาไทยนะ มาเขียนมาอ่านจังซี่ยากบ่ เขียนยาก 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 แต่ว่าอ่านพอได้ อ๋อ เขียนยากอยู่ แต่ว่าอ่านแล้วพอได้อยู่ เดี๋ยว อันโยมพ่อโยมแม่ทุกท่านทุกคน เดี๋ยวหลวงพี่จะขอให้หลวงพี่เพชรเพิ่นแนะนำตัวเป็นภาษาไทยอีกเทื่อหนึ่งเนาะ ให้แบบคนไทยฟังแล้ว โอ้ อันนี้พระไทยจังซี่นะ แบบสำเนียงไทยนะ ได้ บ่ได้ เอาลองเบิ่ง ข้าน้อยมาเรียนเดือนหนึ่งแล้ว มัน สวัสดีครับ ประมาณนี้ เดือนหนึ่งเลยใส่ เจริญพร ผมพระจังซี่นะ เจริญพรทุกคน ญาติโยมก็ว่ากันไป บ่ทักทายโยมเป็นภาษาไทยเนี่ยข้าน้อย แบบคือออกรายการนี่นะ บ่เป็นเลย ไปก่อน ไปก่อนเนาะ ตอบได้คำถาม เฮ้ย ย่าเพชร เอา บ่ได้ตินี่สิเนี่ย บ่ได้ติ ออกกลางรายการ บ่ได้ติ ฝนตกเลย ออกละ ออกละ บ่ว่า แนะนำตัวภาษาไทยแกเขิน บ่ได้ ได้จักกะแตน อะไร เจริญพรญาติโยมท่านทุกคน อาตมาภาพ ว่าไปนะ เอามาเงินนะ โอ้ย มื้อสิมาให้ดอก เออ ได้ คือโดดนี่ อันนี้ก็เป็นหลวงพี่หรือว่าย่าตั๊กกะแตนเนาะ พระอาจารย์ แม่น โดย มหาตั๊กกะแตน เพิ่นเป็นคน เพิ่นก็เป็นรุ่นอ้ายเรียน ป.โท ปีนี้นะ แม่น อารมณ์ดีเพิ่นน่ะ เป็นคนอารมณ์ดี อารมณ์ดี ไปไปนี่เป็ด ไปก่อนเด้อ ขนาดเด้อ ได้ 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 โอเคเนาะ เดี๋ยวจะเอาจังซี่เลยครับ เดี๋ยวพารีวิวเบิ่งสถานที่หลัง มจร ก็จะเป็นป่าเนาะ มื้อนี้ฝนตกเนาะ ฝนกำลังจะตก ฝนย้อยอยู่ โอ้ รู้สึกว่าฝนตกแฮงแล้วนี่ เข้าฮ่มก่อน ตอนเช้าก็มีวิชากรรมฐานเนาะ อันพ่อยังมี แต่ว่าตอนบ่ายหลวงพี่นี่จะไปอีกวิชาหนึ่งก็คือโฮมรูม โฮมรูมรวมเนาะ ปี 1 ถึงปี 4 เดี๋ยวจะพามาเบิ่งเนาะ อันนี้จะเป็นอ้ายจั่วอยู่เนาะ คนนั้นเนาะ เป็นอ้ายจั่วอ้ายเณรอยู่ เพิ่นมาแต่พุ้นน่ะ สะหวันนะเขต จบมาจากวัดชัยภูมิวนารามบ่ อยู่วัดชัยภูมิก็คือมันมี ม. 1 ฮอด ม.7 บ่คั่นน่ะ ม.5 ม.7 อ๋อ มีแต่ ม.ปลายเนาะ โดย บวชต้นเลยบ่อันเนี้ย ไอ้ขะน้อย สามเณรลืม 3-4 ปี อ๋อ บวชตอนเรียน ม.ปลาย แสดงว่าบวชตอนเรียน ม.5 เนาะ บวชตอน ม.ปลาย ย่านี่ ขะน้อยก็เว้น อันขะน้อยคิดว่าเพิ่นนี่นะ หลวงพี่คิดว่าสองรูปนี่เป็นฝาแฝดแล้วเป็นอ้ายน้องกัน บ่แม่นเนาะ ฝาแฝดบ่ เอ้า อ๋อ คิดว่าเป็นหมู่กันนะ เอา อันนี้เป็นอ้ายเขาเนาะ อ๋อ โอ้ คือว่ะ ก็ว่าอยู่ แต่ว่าหลวงพี่คิดว่าเป็นหมู่กันนะ อ๋อ เพิ่นก็หากะมาได้สองมื้อแม่นบ่ มาไทยนี่ได้สองมื้อ มามื้อซืนนี่ ได้สามมื้อนะ ซื่อหยัง จั่วหยัง อ๋อ สามเณรแพน อ๋อ จั่วแพนเนาะ อันอ้ายซื่อหยัง พลอย อ๋อ แพนกับพลอย โอ้ ซื่อแบบคล้องจองกันดี นี่เนาะ หลังจากเพิ่นก็สิเวียนกัน เพิ่นจะมีเฟนอยู่ เฟนเอาไว้ล้างถ้วยเนาะ แต่ละมื้อแต่ละเดย์เพิ่นก็จะผลัดเปลี่ยนกันล้างถ้วย ก็สิมีเฟนของเพิ่นอยู่ เพิ่นมาอยู่วัด หรือว่าอยู่ข้าง มจร เนาะ หลัง มจร เณรพลอยกับเณรแพน โอ้ ฝนตก สองอ้ายน้องล้างถ้วย เรียนภาษาอังกฤษเนาะ อันนี้เป็นเรียนภาษาอังกฤษ ภาษาอังกฤษปี 1 บ่ ฝนตกทุกคน ฝนตก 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 เอ้า ทำอะไร อันนั้นให้ปริ้นเอกสารให้ผู้เปลี่ยนให้ เดี๋ยวเขาได้ถ่ายรีวิวแป๊บ ก็น้อย ฝนตก สุดในงานนะ เออแม่น ก็เรียมขนาด นี่เนาะทุกคน อันนี้เป็นด้านหลังของมหาลัยนะ ด้านหน้าจะเป็นมหาลัยหรือว่า มจร ก็ประมาณนี้เนาะ มื้อนั้นนี่ฝนตก โอ้ ท่วมเลยนี่นะ ฝนตก เอาน้ำท่วม นี่เนาะ อยู่บ่เนาะ พระอีเลิศ เจริญพร อ้ายจั่ว อ้ายเณร อ้ายพระ โดย อ้ายเจ้า เจริญพรเด้อ เจริญพร พ่อแม่ออก ถ่ายให้ยมพ่อยมแม่เบิ่ง ตอนนี้ 15 นาทีแล้วทุกคน ตอนนี้ก็เดินทางมาฮอด 15 นาทีแล้ว คันหมากแบงข้างในเด้อ อันมื้อนี้อัน เดี๋ยวๆ เขาได้ลืมบอกอันญาติโยมอัน มื้อนี้นิสิตลาวจะพากันเตรียมตัวจัดสถานที่ เพราะว่ามื้ออื่นจะได้มีการบายศรีสู่ขวัญ มัดแขนเนาะ เขาได้เนาะ มัดแขนให้นิสิตลาวมาใหม่ปีหนึ่ง ต้อนรับน้องใหม่ ใช้คำว่าปฐมนิเทศก็ว่าแม่นเนาะ แม่น พิธีมาหยัง ไปส่องสิ มาพิธีหยังเพิ่นเขียน บายศรีสู่ขวัญ พิธีบายศรีเนาะ อันนี้สามเณร สามเณรเด้อนี่ สามเณรสันติ มาจาก จำปาสัก จำปาสัก หรือว่าเมืองโขงเนาะ เมืองโพนทองอะนะ อ๋อ ลืมไป เมืองโพนทองเนาะ อ๋อ ลืม มันคนละเมืองกันเนี่ย โอ้ย คนในเมืองตัวนี้ โอ้ ว่าอยู่หน้าตาก็บ่ธรรมดา ยมพ่อยมแม่ คนบ้านนอกนะ ก็ ระดับเลขาเลยนี่ คือคนอิหยัง อยู่วัดป่าเนาะ อันนี้ก็เป็นหลวงพี่อยู่ไชยบุรีเนาะ ครับ หลวงพี่โอม ทักทายโยมเนาะ เอากราบนมัสการครูบาอาจารย์ เจริญพรน้องตนญาติโยม อ๋อ โอ้ อาตมาครับชื่อพระโอมเนาะ มาจากแขวงไชยบุรี แขวงไชยบุรี แขวงไชยบุรีนี่มีเอกลักษณ์นะ แม่นแนว แม่นแนว แม่นทันใดในคำเว้าเพิ่นนี่ เพิ่นอยู่ไชยะเขาแหละเนาะ โดย อยู่ไชยะ ขอบใจขนาด อันนี้จะเป็นหลวงพี่ปีหนึ่งมาเรียนภาษา มาเรียนสาขาพุทธศาสนา พุทธศาสตร์ เพิ่นก็มักในการเทศน์แหล่บ่ขนาด บ่ มาในการ มักในการบรรยายธรรมหลายกว่า บ่มักไปเทศน์แหล่ อันหลวงพี่สามเณรสันตินี่ได้ยินข่าวว่าเพิ่นจะย้าย แต่ก่อนเนาะ ตอนแรกว่ามาใหม่ๆ อยากย้ายภาษาอังกฤษ แม่น แต่ก่อนเพิ่นอยากเรียนภาษาอังกฤษเด้ แต่ว่าเบิ่งไปเบิ่งมา โอ้ เพิ่นบ่อยาก speak English เพิ่นว่า มัน fish fish โพด มันได้เข้าเนื้อเข้าหนังแล้วเด้ เออ ถ่ายบ่ได้เนาะ คันนั้นเนาะ ได้ อันนี้ก็สิขอเว้าคืนอีกทีหนึ่ง อันสำหรับคนที่เบิ่งมาฮอดตอนนี้นะ เพราะว่านิสิตลาวเพิ่นก็ตามที่หลวงพี่ประธานเพิ่นแจ้งเนาะ เพิ่นก็จะขอเจริญพรว่า สำหรับโยมพ่อโยมแม่ท่านใดที่มีจิตใจศรัทธาอยากถวายทำบุญเนาะ ถวายเต็นท์เพิ่นว่า เพราะว่าเวลาฉันข้าวนี่เปียก ก็สิ ก็แล้วแต่ศรัทธาเนาะ บ่ได้บังคับ เว้าสู่ฟังซื่อๆ แจ้งข่าว เล่าต่อ เอ้า สวัสดีสันติ เบิ่งหยัง เบิ่งลมบ่ บรรยากาศ อ๋อ เฮ้ย ไป เบิ่งบรรยากาศซั่นน่ะ มีบรรยากาศอีกบ่ อันนี้ทุกคนเป็น มจร เนาะ เป็น มจร เลย ด้านหลังนี่สิเป็นวัด เดี๋ยวสิพาเบิ่งอัน อันนี้เป็นศาลาของ มจร เนาะ มจร ขอนแก่น นี่เนาะ คลิปนี้ก็บ่มีหยังหลายเนาะ อันนี้พ่อแม่มีแต่ทักทายสบายดีนิสิตลาวซื่อ นิสิตลาวบอกข่าวสาวพุทธพะนะ เพิ่นว่าออกรายการ ป๊าโธ่ อัศจรรย์ คักๆ เฮ้ย อันนี้คำใหม่บ่ Secret Secret สูตรลับ Secret นิสิตลาวนี่จะมีสไตล์เนาะ แล้วก็มีเอกลักษณ์ นิสิตลาวนี่จะบ่มักพูดภาษาไทย เวลา เพราะว่าหยัง เวลาพูดไทยแล้วมันจะเขินนะฮะ ใช่ไหมหลวงพี่ พูด คันเว้าไทยมันสิตก ท่านอายใช่ไหม แม่น ท่านต้องฝึกพูด สามเณรสันตินี่มีความสามารถพิเศษเนาะ ออกแบบบ่ โปสเตอร์ เริ่มเลยได้ เพิ่นก็เป็นเริ่มหัดถ่ายกล้องเนาะ มือกล้องประจำวัดโพธิ์พุ้นนะ โนนทัน เป็นมือกล้อง วัดโพธิ์โนนทันนี่ก็เป็นวัดใหญ่ วัดปฏิบัติธรรมสายกรรมฐานเนาะ พระอาจารย์หลวงพ่อเพิ่นพาปฏิบัติ มีฮอดฝรั่งมาปฏิบัติธรรมประจำปี ฝรั่งสิมาช่วงเดือนมีนาเนาะ เป็นปฏิบัติธรรมนานาชาติเนาะ เพราะว่ามันมีหลายประเทศมาเข้าร่วมปฏิบัติธรรม อยู่วัดโพธิ์บ่ขนาด แม่นกันเนาะ เป็น ไม่ ครูบาโอมนี่ มีนา ปิดภาคแรกนี่ต้องได้เริ่มเลยเนาะ ปฏิบัติธรรมนะ แม่น ลงตัวจริงนะอยู่พุ้นเนาะ ได้ ก่อนสิไปอยู่วัดโพธิ์ต้องผ่านกรรมฐาน 30 วันเหมือนกันนะ อ๋อ คือเข้ากรรมฐานช่วงเดือนเมษาครับ ได้ยินข่าวว่าตื่นทุกเช้าบ่ แม่นข้าน้อย อ๋อ ทำวัตรทุกเช้าแลงจนครบ 30 วันเลยครับ แล้วจะมีเจ้าหน้าที่เพิ่นไปเช็คชื่อยามมื้อเช้า ยามเพลยามแลง อันนี้ก็เว้าเรื่องปฏิบัติธรรมประจำปีเนาะ อ๋อ ปีหนึ่งมีเทื่อหนึ่ง ปฏิบัติธรรมประจำ และก็สิมีหลายเนาะ กิจกรรมวัดเพิ่นนะ พาฝรั่ง พาเด็กน้อยมาอบรม หลวงพี่สันติ หรือว่าสามเณรสันตินี่ก็สิเป็นมือกลองเนาะ เริ่มละ เริ่มมี เอ้า ได้ Lightroom เลยข้าน้อยเนาะ ได้ อ๋อ สุดยอด สุดยอด อันอยู่วัดโพธิ์นี่ข้าน้อยถามเนี่ย สันติ มีพระลาว หรือพระนิสิตลาวมาเรียนนี่ฮอด 10 รูปบ่ บ่ถึงข้าน้อย มี เท่าใด เจ็ด ตามที่ข้าน้อยนับ มีหกข้าน้อย หกบ่ แม่น อ๋อ หกคน หกคนเนาะ แม่น โอเค ก็สิขออำลาพาจากโยมพ่อโยมแม่ทุกท่านทุกคนเนาะ แล้วก็ขอขอบคุณขอบใจ คลิปนี้ก็บ่มีหยังหลาย ก็มาถ่ายสู่ฟัง ถ่ายเล่าสู่ฟังว่าพระนิสิตลาวเพิ่นเป็นจั่งใด สบายดีบ่ จั่งซี้นะ การเป็นอยู่ การสอน การเรียนหนังสือ มื้อนี้ก็เป็นมื้อสุดท้ายของอาทิตย์ หรือว่ามื้อวันศุกร์ของ มื้อวันศุกร์ของวันเนาะ ของอาทิตย์ ของอาทิตย์นี้ก็คือทุกๆวันศุกร์ท้ายสัปดาห์เนาะ ก็สิมีการเป็นวันที่ปฏิบัติธรรม หรือว่าเป็นวิชาวิปัสสนากรรมฐาน ปี 1 ฮอดปี 4 เนาะ โยมพ่อโยมแม่ก็สิพากันมาร่วมปฏิบัติธรรมตอนเช้า ภาคบ่ายก็สิมีกิจกรรมโฮมรูมเนาะ โฮมรูมก็คือประชุม หรือว่า แต่ว่ามื้อนี้ก็สิมีวิทยากรเนาะ เพิ่นจะมาบรรยาย ครูบาอาจารย์นี่แหละ จะมาบรรยายให้ฟังประมาณนี้ ในการเรียน มจร ก็สิประมาณนี้เนาะ แต่จั่งใดก็ตามก็ขอขอบคุณเนาะ อีกเทื่อหนึ่ง เจริญพร ขอบคุณหลายๆ ขอบใจมากๆ นั่นแหละ ที่ทุกคนตั้งจิตตั้งใจรับฟัง ขอบคุณคนที่ติดตามแล้ว และก็กำลังที่จะติดตาม ขอบคุณคนที่รับชมมาฮอดตอนนี้ เอา ขอเจริญพร อยู่ดีมีแฮง เจอกัน EP ต่อไปเด้อ เจริญพร